నాయిస్ నుండి colorfit ultra2 బజ్ స్మార్ట్ వాచ్ రిలీజ్ కాబోతుంది. అండ్ ఇది బ్లూటూత్ కాలింగ్ ఫీచర్తో పాటు AMOLED స్క్రీన్తో ఇస్తున్నారు. ఇది కాకుండా మరిన్ని ఫీచర్స్ ఏమున్నాయో వీడియోలో తెలుసుకోవాలంటే మీరు వీడియో స్కిప్ చేయకుండా ఎండింగ్ వరకు చూడండి. ఈ వాచ్లో మనకు బ్లూటూత్ వర్షన్ వచ్చేసి 5.3 ఇచ్చాడు. ఇది సింగిల్ చిప్ బ్లూటూత్ కాలింగ్తో పనిచేస్తుంది. ట్రూ సింక్ టెక్నాలజీ ఇందులో ఉన్నందుకు మనకి ఏంటంటే క్విక్ పేరింగ్ అనేది అవుతుంది. అదే కాకుండా ఫాస్టర్ కనెక్టివిటీ అనేది బ్లూటూత్ కాలింగ్లో అవుతుంది. అదే కాకుండా ఇది లో పవర్ కన్జంప్షన్ అనమాట. సో ఈ వాచ్లో మనకు బ్లూటూత్ కాలింగ్ ఫీచర్ ఇచ్చాడు కాబట్టి వాచ్లో మనకి ఇన్బిల్ట్ మైక్ అండ్ స్పీకర్ ఉంటుంది. అదే కాకుండా మనకు ఇందులో డయల్ ప్యాడ్ ఉంటుంది. అదే కాకుండా మన కాంటాక్ట్ కూడా సేవ్ చేసుకోవచ్చు. సో దీని ద్వారా ఏంటంటే మనం మొబైల్ యూజ్ చేయకుండానే వాచ్లోనే కాల్స్ మాట్లాడుకోవచ్చు. డిస్ప్లే చూసుకుంటే మనకి ఇందులో AMOLED స్క్రీన్ డిస్ప్లే ఇచ్చాడు. అదే కాకుండా ఇందులో ఆల్వేస్ ఆన్ డిస్ప్లే ఆప్షన్ కూడా ఉంది. అండ్ డిస్ప్లే సైజ్ వచ్చేసి మనకు 1.78 ఇంచెస్ డిస్ప్లే సైజ్ ఇచ్చాడు. దీని ద్వారా అంటే బిగ్గర్ డిస్ప్లే అనేది మనకి ఇందులో ఉంది. పిక్సెల్ రెజల్యూషన్ చూసుకుంటే 360x448 పిక్సెల్ రెజల్యూషన్ ఇచ్చాడు. PPI వచ్చేసి 326 ఉంది. బ్రైట్నెస్ పరంగా చూసుకుంటే 500 నిట్స్ బ్రైట్నెస్ ఇచ్చాడు. ఇదేం చేస్తాడంటే హై బ్రైట్నెస్ తోటి మనకు ఎలాంటి సన్లైట్ అయినా కానీ మన వాచ్లో డిస్ప్లే అనేది క్రిస్టల్ క్లియర్గా కనిపిస్తుంది. ఈ స్మార్ట్ వాచ్ వచ్చేసి మెటాలిక్ ఫినిష్తో తయారైంది. అదే కాకుండా థిక్నెస్ అనేది 10.9 mm అల్ట్రా థిన్తో ఉంది. సో మనకు వాచ్ అనేది చాలా స్లిమ్గా కనిపిస్తుంది. సో మన హెల్త్ ఫిట్నెస్ అనేది ఏ విధంగా ఉందనేది చెక్ చేసుకోవడానికి మనకు నాయిస్ హెల్త్ సూట్ అనే యాప్ ఉంది. ఇది మొబైల్లో డౌన్లోడ్ చేసుకొని దాంట్లో మన హెల్త్ అనేది ఏ విధంగా ఉన్నదో చెక్ చేసుకోవచ్చు. వాచ్లో సెన్సార్స్ ఉన్నాయి కాబట్టి మనకి ఏం చేస్తాయంటే హార్ట్ రేట్ అనేది 24/7 ట్రాక్ చేస్తుంది. అదే కాకుండా బ్లడ్ ఆక్సిజన్ లెవెల్స్, సాచురేషన్ లెవెల్స్ కూడా మనకు ట్రాక్ చేసి చెప్తుంది. అదే కాకుండా స్లీప్ మానిటరింగ్ కూడా మనం ట్రాక్ చేసుకోవచ్చు. ఈ స్మార్ట్ వాచ్లో మనకు వాచ్ ఫేసెస్ చూసుకుంటే 100కు పైగా వాచ్ ఫేసెస్ ఇచ్చాడు. సో మనకు నచ్చిన వాచ్ ఫేస్ పెట్టుకొని మన వాచ్కి స్టైలిష్ లుక్ తీసుకురావచ్చు. అదే కాకుండా ఏంటంటే కొత్త యూజర్ ఇంటర్ఫేస్ అనేది ఇందులో మెన్షన్ చేశాడు. దీని ద్వారా ఏంటంటే వాచ్ ఫేస్ అనేది కొత్త స్టైలిష్గా మనకు మంచి లుక్తో ఉంటాయి అన్నమాట. ఇందులో స్పోర్ట్స్ యాక్టివిటీస్ చూసుకుంటే 100 స్పోర్ట్స్ యాక్టివిటీస్ ఇందులో ఇచ్చాడు. అదే కాకుండా మనకి ఏంటంటే మన స్పోర్ట్స్ యాక్టివిటీ అనేది మనం ఏది చేస్తున్నామో ఆన్ చేయకుండానే మన ఆటో డిటెక్షన్ అనేది ఇందులో ఇచ్చారు. సో మనం ఏ యాక్టివిటీ చేస్తున్నామో అది ఆటోమేటిక్గా డిటెక్ట్ చేసి మనకు ట్రాక్ చేసి మనకు చూపిస్తుంది. సో బ్యాటరీ పరంగా మనం పోతే ఇందులో మనకు బ్లూటూత్ కాలింగ్ ఫీచర్ తోటి 1 డే బ్యాటరీ బ్యాకప్ అనేది ఇస్తుంది. వితౌట్ బ్లూటూత్ కాలింగ్ మనం వాడుకుంటే 7 days వరకు బ్యాటరీ బ్యాకప్ ఇందులో ఇస్తుంది. అదే కాకుండా మనకు బ్యాటరీ అనేది సేవ్ చేసుకోవడానికి పవర్ సేవింగ్ మోడ్ అనేది గిట్ట ఇందులో ఆప్షన్ ఉంది. ఈ స్మార్ట్ వాచ్ మనకు 4 కలర్లో ఇస్తున్నాడు. అది వచ్చేసి జెట్ బ్లాక్, వింటేజ్ బ్రౌన్, ఆలివ్ గ్రీన్ అండ్ క్యాంపెయిన్ గ్రే. నాయిస్ హెల్త్ యాప్ అనేది కొత్త యూజర్ ఇంటర్ఫేస్తో ఇస్తున్నాడు. సో మనకు ఈసారి కొత్త యూజర్ ఇంటర్ఫేస్ తోటి మనకు డిఫరెంట్గా కనిపిస్తుంది. ఈ స్మార్ట్ వాచ్లో మనకు వాటర్ రెస్టెంట్తో పాటు సెడెంట్ రిమైండర్, అలారమ్స్, వెదర్ అప్డేట్స్ ఇలా చాలా ఫీచర్స్ ఇందులో ఇచ్చాడు. సో ఇది ఫ్రెండ్స్ ఈ స్మార్ట్ వాచ్ యొక్క ఫీచర్స్. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ అదేవిధంగా సబ్స్క్రైబ్ చేసి నాకు సపోర్ట్ చేయండి. సో ఇలాంటి వీడియోస్ మరిన్ని నేను తీసుకురాగలను.